আবার না নিচে আর একটা ওই তো নিচে হয়েছে ওরা একই কত বড় দেখো আসছে পেছন দিয়ে দেখা যায় ওইটা দিয়ে ট্রেনটা আসছে এত লম্বা ওইখানে দেখতে হতে হতে আমার সন্ধ্যা হয়ে যাবে వర్షం వస్తేనా అట్లా చేస్తారు కదా మామూలుగా సాంగ్స్ చేసేటప్పుడు মানুষ বলবে তুমি একটু সরো আমি কোনটা ఫేస్బుక్లో పెడదామని సిగ్నల్ రాకపోతాను తీసి తర్వాత ఎందుకు ఆడకి పోయిన తర్వాత పెడితే బాగుండు కదా శివుడి పిల్లని పెట్టి పండ్లు పాన్లు బాగుంది మంచా ఇంకేమన్నా మంచు అనేది